กินข้าวแล้วพากันไปลงต้นไม้นำกันเด้อ เพิ่นเอามาจากอันร้านขายหยังล่ะ อันเพาะชำกล้าไม้พยัคฆภูมิพิสัยพุ้นเด้ 10 ล้อหนึ่งรถ ไปลงซอยกันเด้อ แต่เพิ่นจ้างคนขึ้นก็พอแฮงแล้ว พวกเฮามาเอาลงเอาเองโลด นั่นแหละ คนที่เห็นภาพถ่ายอาหารในแผ่นกระดาษ เฮาสิอิ่มได้จั่งใดเนาะ จักบ่ล่ะ ภาพถ่ายอาหารที่อยู่ในกระดาษ สิเฮ็ดให้เฮาอิ่มได้จั่งใด เปรียบเสมือนดุจดังว่าคนที่เอาแต่ท่องบนจดจำคำสอนพุทธเจ้า แต่ว่าบ่ลงมือกระทำนั่นล่ะ เฮาเห็นภาพถ่ายอาหารอยู่ในกระดาษ ก็สินึกคิดจินตนาการไปตามว่ามันเป็นตาแซ่บแบบนั้นแบบนี้ สีนั่นสีนี่ แต่ว่าบ่เคยได้กิน คือกันล่ะกับคนที่อ่านหนังสือมาแล้ว ก็ได้แต่เฝ้าวิจัยวิจารณ์ไปตามความเห็นของเจ้าของเอง บ่คือกันกับผู้ที่เขาเจ้าลงมือทำ คนที่ลงมือทำย่อมได้รสชาติ คนที่กินอาหารที่อยู่ในภาพถ่ายนั้น ย่อมรู้จักรสชาติของอาหาร เผ็ดหวานมันเค็มแนวใดย่อมรู้ คือกันแหละ จั่งว่าทุกอย่างเกิดจากจิต คือความคิดของเฮานี่เอง เห็นภาพถ่ายอาหารอยู่ในกระดาษ ก็ปรุงแต่งจินตนาการไปนั่นแหละ ความคิดคิดล่ะ เกิดละ เกิดแล้วเด้ แล้วก็นึกปรุงแต่งไปว่าเป็นตาแซ่บ หรือว่าบ่เป็นตาแซ่บก็ว่าไปนั่น พอใจกับบ่พอใจเกิดละ เกิดแล้วเด้อ อารมณ์เกิดแล้วเด้อ ภพเกิดแล้วเด้อ คนที่อ่านหนังสือมา แล้วก็นึกคิดจินตนาการไปในความที่ได้อ่านมาด้วยความเห็นของเจ้าของเองอีกแน่ ความคิดเกิดอีกแล้วเด้ โอ้ย เป็นไปบ่ได้ อันนี้คือ เกิดอีกละ อันนี้ก็ดี แล้วจึงบอกว่าทุกคน สรุปรวมลงมาตรงว่าทุกอย่างเกิดจากความคิดของเฮาเอง จากการเห็น จากการได้ยิน ฟัง รูป รส กลิ่น เสียง เฮาเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่งเอง ปลุกนึกคิดปรุงแต่งให้มันเกิดตามความเห็นของตน เมื่อเกิดตามความเห็นของตนจากการได้ยินได้ฟังได้รู้ได้เห็นแล้ว ก็จะเกิดความยินดีความพอใจ เอิ้นว่า กามุปาทาน ปรุงแต่งไปมันถืกใจเจ้าของเองแหละ ก็เลยเอิ้นว่ากามุปาทาน ยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส แล้วก็เกิดอารมณ์ความรู้สึก เลยเอิ้นว่าอัตตวาทุปาทาน อัตตะคือตัวตนนะ ความรู้สึกนั่นแหละ พอใจ บ่พอใจ เอิ้นว่าอัตตวาทุปาทาน คนที่อ่านหนังสือแล้วลงมือปฏิบัติ คนที่อ่านแล้วบ่ลงมือปฏิบัติ ย่อมบ่รู้ว่า อันนี้คือการละอกุศลที่เกิดในจิต ที่ว่าปฐมฌานมีความรู้สึกแบบนี้ เป็นแบบนี้ คนที่อ่านไปซื่อๆ แล้วก็สินึกคิดเอาเป็นจั่งซั้น เป็นจั่งซี้ ตามความเห็นของตนเป็นใหญ่ คนที่ลงมือปฏิบัติย่อมรู้ความรู้สึกในขณะที่ว่า เอา อานาปานสติเนี่ย เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว ย่อมได้ความรู้สึกในกายของเจ้าของเอง นี่แหละเอิ้นว่าสติ สติคือรู้สึกตัวทั่วพร้อมอยู่ในกายของเจ้าของเอง ความคิดความนึกก็อยู่ในลม ความรู้สึกก็อยู่ในกาย เนี่ย มันสิบ่ส่งความคิดไปหาทางนอก ไปก่อเกิดความพอใจและบ่พอใจทางนอก คำว่าทางนอกก็คือจากสิ่งที่ได้ยินได้ฟังได้ฮู้ได้เห็น ได้อ่านได้จดได้จำมานั่นแหละ แต่ว่าบ่ได้รสชาติของจริง บ่ได้ความรู้สึกจริงๆ มีแต่ส่งจิตออกนอก นี่เพิ่นว่าส่งจิตออกนอก นึกคิดปรุงแต่งจินตนาการเอาเอง สรุปเอาตามความเห็นของเจ้าของเอง แต่ว่าบ่ได้รสชาติจริง คนที่ได้รสชาติจริงคือคนที่นั่งอยู่นี่ ฮู้ใจ ฮู้ว่าลมเข้า ฮู้ว่าลมยาว ลมเข้าออกแบบนั้นแบบนี้ เดี๋ยวก็เกิดอาการขนลุก เดี๋ยวก็เกิดอาการปลื้มน้ำตาไหล เดี๋ยวก็เกิดอาการโยก อาการสั่นเนี่ย เฮ็ดจั่งใดก็ได้ ที่ถ้ามันอยู่ในกายได้ สติอยู่ในกายได้ ภพเกิดบ่ได้ เกิดบ่ได้ นี่ต่างหาก แต่ว่าถ้าคนที่มีความคิด ไปอยู่ในสิ่งที่จดจำมานั่น เกิดอันนั้น เพราะว่าเอาเกิดไปตามความเห็นของเจ้าของ ความคิดเห็นเป็นใหญ่ เอิ้นว่าทิฏฐุปาทาน สีลัพพตุปาทาน จากการได้ยินได้ฟังได้รู้ได้จดจำมา แล้วก็ปรุงแต่งนึกคิดไปตามอารมณ์ความพอใจของตัวเอง เรียกว่ากามุปาทาน แล้วแสดงความเห็นออกมา โดยเอาความเห็นเป็นใหญ่นั่นแหละ แสดงออกมาจากความรู้สึก อัตตวาทุปาทาน นี่แหละ เฮาจึงว่าทุกอย่างเกิดจากจิต ให้ควบคุมซะ ควบคุมความคิดนั่นแหละ จิตก็ดี จิตมโนวิญญาณก็คือความรู้สึกอันเดียวกันนี่แหละ ความรู้สึกอันเดียวกัน ย่อมออกไปจากความรู้สึก พอใจหรือบ่พอใจ ถ้าเป็นความรู้สึกที่บ่พอใจ มันก็คิด มันก็นึกแบบนั้นแบบนี้ บ่แม่น บ่ถูกล่ะ นะครับ กิเลสพันห้า ตัณหา 108 แม้นมันสิมากเพียงใดก็ซ่าง ควบคุมด้วยลมหายใจโลด บ่ต้องไปสนใจอย่างอื่น ทุกสิ่งทุกอย่าง ถ้าเฮาสร้างเหตุ เมื่อเหตุมันพอแล้ว ผลมันก็เกิดดอก คือเฮาปฏิบัติอยู่เดี๋ยวนี้น่ะ เหตุคือ เอ้า พวกเจ้าเหลือบตาเบิ่งปลายจมูกเจ้าของเอง หายใจเข้า หายใจออก หายใจเข้า หายใจออก นี่คือเหตุ เหตุที่เฮาสร้าง ผลคืออาการปีติเกิดตามมา นี่ต่างหากล่ะ นี่คือคนปฏิบัติจริง นอกนั้นคิดเอา คิดเอาด้นเดาไปตามความเห็นเจ้าของเองเด้อ นี่แหละคือของจริงสิเป็นแบบนี้ ลมเข้าลมออก บัดนี้ก็มีความรู้สึกขนลุกซ่าขึ้นมามั่ง เนี่ย มีความรู้สึกว่านิ่มๆ นวลๆ อยู่กลางหัวมั่ง กลางหน้าผากมั่ง กลางคิ้วมั่ง นี่ ส่ำนี้ภพก็บ่เกิดแล้ว เพราะว่าหยัง สติรู้อยู่ในกายในกาย คือลมหายใจนี่ สัมปชัญญะรู้อยู่ในความรู้สึก เวทนาในเวทนา นี่ กาย เวทนา จิตมันควบคุมอยู่แล้ว คือจิตในจิตก็คือควบคุมความคิดเจ้าของเอง บ่ให้มันออกไปหาบุคคลสัตว์สิ่งของอันอื่น จากการจดจำมา จั่งซั้น แล้วเฮาก็สิเห็นดอกคำว่าธรรมคือหยังเนี่ย คือสิ่งทั้งหลายทั้งปวงมีความเกิด มีความดับ มีความแตกสลายดับไป หรือว่าแม้กระทั่งความคิดนี่ก็บ่เป็นของเฮาเนาะ บ่อยู่ในควบคุมของเฮาเนาะเนี่ย เดี๋ยวมันก็คิดไปพุ้น เดี๋ยวมันก็คิดไปพี้นะ ดึงกลับมาสู่ลม เมื่อกำลังของสมถะคือเฮ็ดจิตให้ว่าง ว่างนี่ว่างจากความคิด ว่าง ว่างอยู่กับหยัง ว่างอยู่กับลมนั่นแหละ นั่นเอิ้นว่าว่าง ว่างจากความคิดปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น นี่มันว่าง ว่างอยู่กับลม เอาลมนั่นแหละเป็นตัวว่าง ตัวความรู้สึกอยู่ในกายของเฮาเอง นั่นแหละจั่งว่า แต่ละคนแต่ละคนนั่นน่ะ ถ้าลงมือมาปฏิบัติจริงๆ แล้วบ่ยากดอก ที่มันยากเพราะว่าบ่ได้ปฏิบัติ บ่เฮ็ดจริง บ่ทำจริง มีแต่ไปอ่านมาเว้า ผู้เฮ็ดอีหลีเนี่ยฮู้จักเด้บัดนี้ เดี๋ยวก็นั่งปั๊บลงนี่ ปวดหลังเด้ ปวดขาเด้ ปวดแอวเด้ เดี๋ยวก็คันหั่นคันนี่ งอกๆ แงกๆ แล้วเฮาเข้าใจว่าเฮาบ่สงบ บ่แม่นเด้ สงบแล้ว สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น จากรูป รส กลิ่น เสียง สัมผัสต่างๆ ที่เฮามีมาในสัญญาว่าอยากได้นั่นแหละ ที่จริงมันสงบแล้วเด้นั่นน่ะ บ่ซั้นสิเอิ้นว่ารู้สึกตัวทั่วพร้อมบ่ คำว่าจิตหนึ่งจิตหนึ่งก็รู้ซึ่งในกาย รู้ซึ่งในเวทนา รู้ซึ่งในใจของเจ้าของเองนะ แล้วก็จะเห็นสิ่งทั้งหลายทั้งปวงอันเป็นธรรม ธรรมก็กายเจ้าของนั่นแหละ เฮารวมมาไว้นี่โลด อันเฮาก็อยู่กับลมเฮาล่ะมากๆ เมื่อกำลังมันพอ มันสิตัดเองดอก ตัดนี่ หรือว่าละกิเลส ตัดกิเลส หรือปล่อยวางนี่ เฮาบ่ได้เป็นผู้ไปปล่อยวาง เฮาบ่ได้เป็นผู้ไปตัด เฮาบ่ได้เป็นผู้ละ แต่ว่าเฮาสิรู้ มันสิรู้เอาเอง มันสิเป็นเอาเองดอก อย่าลืมคำว่าเป็นเอาเองเด้อ อันเกิดจากเหตุ เหตุคือลมเข้าลมออก เมื่อกำลังมันถึงของมันพอแล้ว กำลังอ่อนก็ละอันอ่อนๆ เมื่อมีอันที่รุนแรงเกิดขึ้น ความกระทบกระแทกใจรุนแรงเกิดขึ้น บัดนี้มันละบ่ทันได้ มันรู้บ่ทันทัน แต่ว่าละก็ดี ถ้ามันรู้บ่ทันทัน เฮาจึงสร้างเหตุให้มากเถอะ เหตุคือลมเข้า เหตุคือลมออก กับอาการปีติที่เกิดอยู่ในกายเฮาเอง อยู่ในหว่างกลางหน้าผากเฮาเอง เมื่อมันมีกำลังมากขึ้น มากขึ้นแล้ว มันตัดเองดอก เฮาสิมีหน้าที่รู้ว่ามันตัดเอง เฮาสิมีหน้าที่รู้ว่ามันละเอาเองดอก ฉะนั้นเฮาจึงมีหน้าที่หยัง สร้างเหตุ เหตุคือลมเข้า เหตุคือลมออก กับอยู่ในอาการปีติ จึงเรียกว่าสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมทุกขณะ นี่แหละว่าการปฏิบัติธรรมทั้งหลายแหละ บ่ได้แม่นเอาท่าเด้ เอาการควบคุมจิต ควบคุมความคิดต่างหากล่ะ ยืน เดิน นั่ง นอน ยืนท่าใดก็ได้นะ ยืนพิงหั้นพิงนี่ก็ได้ เดิน นั่งก็นั่งท่าใดก็ได้ สิหลับตาหรือบ่หลับตาก็ได้ แต่ว่าเฮาอยากให้มืนตา บ่อยากให้หลับตา ถ้าหลับตามันสิมากมายด้วยความคิด อันเกิดจากความจดจำ มันสิแล่นเข้ามาให้เฮาไปหลงไปคิดนึกอย่างอื่นอีก เลยอยากให้มืนตาซะ เพราะคนใช้ชีวิตมืนตามากยิ่งกว่าหลับตา อันนี้คือเฮาเฮ็ดให้มันเหมาะสมกับชีวิตของเฮา เหมาะสมกับความจริง ทุกคนบ่ทันได้ถึงขั้นว่ามาเอาจริงๆ เลย คือสละตัวเองออกมาบวช บ่ทันได้ นี่คือเหมาะสมกับอาชีพและการงานฆราวาสคฤหัสถ์ เหมาะสมกับผู้บ่ทันได้บวช แต่ว่าอย่าลืมว่าการกระทำจั่งซี้มีสิทธิ์ตกกระไดพลอยโจนเข้าสู่นิพพานได้หลายเด้ บ่แม่นน้อยๆ เด้ เมื่อคนเฮาบ่มีแนวทางคิดทางออกแล้ว โอ้ คิดหยังก็บ่ออกแล้ว กลับเข้ามาสู่ลมหายใจเลย กลับไปกลับมา ถ้ามันตายในลมหายใจมันสิไปไส แล้วก็การฟังธรรมให้รู้อริยสัจสี่นี่ เฮาก็ฟังอยู่เนืองๆ ของเฮาอยู่แล้ว มันสิไปตกค้างสวรรค์ มันสิไปตกค้างพรหมโลกก็ซ่าง บรรลุข้างบนพุ้น นี่แหละจั่งว่าอยากให้ทุกคนมั่นใจและมั่นคงตัวเองในตัวเองนั่นแหละ คือลมหายใจตัวเองนั่นแหละ แม่นอิหยังมากระทบกระทั่งก็ซ่าง มันบ่แม่นผู้ใดเฮ็ดให้เฮา เฮาดึงเข้ามาเองเด้อ มันบ่แม่นว่าเป็นนำผู้นั้น เป็นนำผู้นี้เด้ เฮาเด้ไปดึงเข้ามาเอาเอง แต่จั่งว่าบ่ต้องไปโทษไผ ให้โทษตัวเอง น้อมเข้ามาสอนจิตสอนใจ สอนตัวของเองแหละ นึกเข้ามาสู่ลมโลด อันใดที่มันเกินกำลังอยู่แสดงว่า หมายถึงกำลังปัญญาที่มันบ่วางเอง ที่มันบ่ปล่อยเอง มันยังพยายามที่สิวางอยู่ เฮาบ่ได้พยายามที่สิวางดอก แต่ว่าเฮาพยายามที่สิอยู่กับลมซะ เฮ็ดหยังอยู่ก็ซ่าง เฮ็ดฮั้วเฮ็ดสวนงอกๆ แงกๆ อยู่นี่ก็พยายามอยู่กับลม เหมือนแม่นลมมันหายไปแล้วก็อยู่กับความรู้สึก ความรู้สึกอันใด ความรู้สึกอันเป็นปีตินั่นแหละ ถ้าสิเว้าเรื่องฌาน มันก็อยู่ในฌาน 2 ขนหัวลุกวูบๆ วาบๆ อยู่นี่ หรืออุณาโลมเกิดนึบๆ นึบๆ นึบๆ อยู่ทั้งๆ ที่ทำงานอยู่นี่ นั่นคือ หมายความว่าเฮาบ่ไปคิดเด้ เฮาบ่คิดถึงบุคคล สัตว์ สิ่งของอันเป็นอดีต ถ้าบ่คิดถึงอดีตก็บ่มีอนาคตเท่านั้นแหละ เพราะว่ามันอยู่ในปัจจุบัน ความรู้สึกนี่หน่วง หน่วง หน่วงอยู่กลางหน้าผากมั่ง กลางหัวมั่ง เฮามีหน้าที่รู้สึกตัวโลด แม่นว่ามันสิไหลขึ้นไป เป็นขนลุกซ่าหรืออิ่มระหว่างกลางอกก็ช่าง นั่นแหละคืออยู่ในตัวเองคือเก่า ความคิดคือมันบ่เกิดเด้ มันบ่ไปเกิดหาบุคคล สัตว์ สิ่งของอันเป็นอดีตเด้นั่น มันจึงหน่วง หน่วงอยู่กลางหัวมั่ง บางทีก็หน้าหยาๆ ชาๆ ตึงๆ มั่ง อิ่มระหว่างท่ามกลางอกมั่ง นี่เฮามีหน้าที่รู้ ทุกอย่างนี่สิมันเกิดหลังจากเหตุ เหตุคือลมเข้า เหตุคือลมออก ผลคือมีอาการปีติเกิดขึ้นระหว่างกลางหน้าผากมั่ง นิ่มนวลกลางหัวมั่ง อิ่มเต็มอกมั่ง นั่นแหละ ให้เฮาสังเกตรู้อยู่ตอนนี้ รู้สึกตัว หรือว่าสติและสัมปชัญญะ สติก็คือจิตในจิตนั่นแหละ คิดเบิ่ง มันสิควบคุมของมันอยู่ในหั่นแหละ ควบคุมมาไว้ในลมมั่ง แล้วก็ให้รู้สึกตัวมั่ง เนี่ย สติก็ได้รู้สึกตัวว่ามันยังมีอาการนิ่มๆ หน่วงๆ อยู่กลางหัวมั่ง ท่ามกลางอกมั่ง อิ่มเอิบมั่ง ปลื้มน้ำตาไหลมั่ง ก็รู้มันไปเรื่อยๆ จั่งซี้ ถ้าเฮาอยู่จั่งซี้ แม่นหยังสิกระทบกระทั่งมากก็ซ่าง แฮงก็ซ่าง มันสิตัดของมันเอง มันสิละของมันเอง เฮาบ่ได้ไปละ เฮาบ่ได้ไปคุม เฮาบ่ได้ไปตัด ตัวมันสิบ่ดึงเข้ามาคิดเอง เนี่ย นี่เป็นคำเว้า บอกแนวทางซื่อๆ แต่ว่าผู้เป็นอีหลีนั่นน่ะ เขาสิรู้ในตัวเขาดอก คือยัง มันรู้ของมันเอง มันก็กลับเข้ามาของมันเอง มันบ่เอาไปคิดไปนึกเองนะ มันหังมีวิธีปล่อยของมันในหั่นแหละ แต่ว่าขอทุกคน มากนี่ก็บ่แม่นว่าไปคุมเคร่งเครียดเด้ ได้มั่ง บ่ได้มั่ง เฮ็ดมั่ง บ่เฮ็ดมั่ง เฮ็ดไป คือหังว่าเฮ็ดเล่นๆ นะ อย่าไปเฮ็ดอีหลีนั่นนะ นั่นแหละ เฮ็ดไป ถ้าเฮ็ดอีหลีมันสิคุม มันสิคุมเทียบเพิ่น มันสิเทียบเอาผู้นั้นผู้นี้ผู้นี้มาเทียบ เฮ้ย จั่งซั้นจั่งซี้ เบิ่งฐานะอาชีพการงานและความจำเป็นในปัจจุบันเจ้าของ ถ้าเฮาคุมหลายเฮาก็สิเครียดนะ มันสิเครียด จิตมันสิเครียด มันสิเกิดความเบื่อหน่าย แบบ โอ้ บ่เฮ็ดดอกนะ มันสิไปจั่งซั้น ก็เลยว่าเฮ็ดเล่นๆ พรวนดินต้นไม้ หดน้ำต้นไม้อยู่ ก็เบิ่ง ในซานดัง ในปลายดังเจ้าของเองนี่แหละ มันก็นึบขึ้นมาแล้วก็เฮ็ดไป มันหายแล้วตัวนี่ นั่น สติควบคุมจิต เห็นบ่ กลับมาใหม่ หายอีกแล้วตัวนี่ กลับมาใหม่ เนี่ย บัดนี้จึงบอกว่า อิหยังก็ตามสิเกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปคิดนึกหาเหตุผล บ่ต้องไปแก้อิหยังกับมันนะ ธรรมนี่คือบ่แก้ มันสิรู้เอาเอง คืออยู่กับลมเท่านั้น นี่ธรรมคือเป็นจั่งซี้เด้อ ส่วนโลกเขาจะเอาความคิดและเหตุผลใส่กัน เอาชนะกันทางความเห็น ส่วนธรรมนี่บ่มีความเห็น ละวางความเห็นทั้งเบิดเลย กลับเข้ามาสู่ลม มันสิละเอาเอง เฮามีหน้าที่รู้ ปลอดโปร่งเองดอกนา มันโล่งเอาเองดอก ทั้งๆที่เป็นเรื่องโลก โลกเขาสิกระทบกระเทือนใจอย่างรุนแรง มึงอดได้จั่งใด เป็นกู กูบ่ยอมเด้ จั่งซี้นะ ถ้ามันมีเรื่องกระเทือนใจ ถ้ามันมีเรื่องสิเสียหาย ถ้ามันมีเรื่องของเล็กๆน้อยๆ คนก็ไปให้ความสำคัญให้ค่ามันเด้ มันเปรียบประดุจว่าเอาชีวิตทั้งชีวิตแลกเลยเด้ แลกเป็นกัปเป็นกัลป์เป็นอสงไขย บ่แม่นแลกธรรมดาเด้ สมมุติว่าคือจั่งเขามาลักบักม่วงจั่งซี้แหม เขามาลักบักฮุ่งป้อหน่วยหนึ่งจั่งซี้แหม มันสูนขึ้น สั่นขึ้นเด้ มันตายตอนนั้นน่ะ อย่าลืมเด้อ มันสิลงไปเท่าใดกัปเท่าใดกัลป์เด้ นี่แหม ชีวิตมีค่ามีสำคัญส่ำบักฮุ่งกระดันหน่วยเดียวนั่นบ่เนาะ บักฮุ่งป้อหน่วยเดียว บักม่วงกระดันน่ะ หรือบักขามบ่ ส่ำไข่ ส่ำตะไคร้ ส่ำข่ามันนี่แหม มันมีเท่านั้นบ่ ค่าของคนนี่แหมเนาะ นั่นแหละจั่งว่าให้เฮานั่น เกิดหยังขึ้นก็ช่างมันเถอะ ที่พระพุทธเจ้าเพิ่นเปรียบเทียบไว้ พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรม อันนี้เฮาบ่ได้มีหยังมากดอก เฮาเข้าใจมันก่อนแล้วนี่ เป็นหยังก็ซ่างมันดอกนี่ สมมุติขี่รถไปเฉียดกัน เฮ็ดกระจกมองข้างหัก ถ้าเฮาเบิ่งแล้ว เขาเว้าบ่รู้เรื่องตัวนี้ว่า มันสิฆ่ากูเด้ บ่เป็นหยังดอก ไหว้มันแล้วหนีซะ มันก็แล้วเด้ล่ะ นี่แหม รักษาธรรมแหม เข้าใจบ่ล่ะ ขอโทษเด้อ แล้วมันก็แล้วกัน แต่ทั้งมันฮู้อยู่ดอกว่ามันผิด แต่ว่ามันอยากกลางขึ้นมาจั่งซี้ เข้าใจบ่ล่ะ มันอยาก มึงรู้บ่ว่ากูเป็นไผซั่น โตมันเองยังบ่ได้รู้ว่าโตมันเป็นไผเด้ เฮาสิไปรู้กับมันเฮ็ดหยัง จักบ่ เฮาก็กลับเข้ามารู้สึกตัวทั่วพร้อม ที่ลมหายใจเข้าออกสิบ่ดีกว่าบ่ ขี่มอไซค์ไปเปาะกันหน่อยๆจั่งซี้ แต่เบิ่งแล้วบ่เป็นท่าเด้นี่ ว่ามันฆ่าอีหลีเด้นี่ กูสิเอาชีวิตมาแลกบ่ ภาษาจั่งซี้ ยกมือขอโทษมันโลด จักบ่ล่ะ ให้มันฮู้ไปโลด บ่ต้องไปถามชื่อมัน บ่ต้องไปอยากฮู้จักมันดอก แต่โตมันเองยังบ่ฮู้โตมัน มึงฮู้ว่ากูเป็นไผโลดเด้เนาะ มึงฮู้บ่กูลูกไผว่าซั่นเนาะ โตมันเองยังบ่ฮู้ว่ามันเป็นลูกไผอีก มันก็บ่ฮู้โตว่ามันเป็นไผอีก เฮาก็คือ เฮาก็กลับเข้ามาลมดีกว่า หนีดีกว่า เด้อ รักษาชีวิตกับธรรมดีกว่า นั่นแหละ จั่งว่าทุกคน อย่าเอาไปแลกเถาะ อารมณ์ความรู้สึกนั่นแหละตัวตนเด้อ ตัวตนเฮาเองสิอยากชนะเด้นั่น อยากได้ดังใจเด้นั่น มันสูนขึ้นมานั่นน่ะ และจั่งว่านี่แหละ ธรรมคุ้มครองชีวิตของเฮาเอง เอาตัวนี้ อย่าไปแลกกับมัน ส่ำเขาลักบักขาม ส่ำเขาลักบักฮุ่งป้อหน่วยเดียวนั่นน่ะ เป็นกระดันซ้ำดอก บักเขียบมื้อนั้น จักบ่ล่ะ เฮาเคยเห็นมาหลายแล้ว ว่าคนเลี้ยงงัวเลี้ยงควายนำนาซื่อๆ ก็ โอ้ย ปานว่าขี้ดินมันสร้างเอา มันเกิดมาก่อนสูพุ้นเนาะ ด่าเขาว่าซั่น ก็มาหัวใจวายซอกตายซ้ำ พุ้นไปอยู่นรกพุ้นแหม มันแลกไปเป็นกัปเป็นกัลป์พุ้นเด้อ บ่ธรรมดาเด้ สาของจั่งซั่นซื่อๆ คือจั่งมันสิบ่ตายปะนี่เนาะ นั่นแหละอารมณ์ นั่นแหละ ให้มันทันอารมณ์เด้อ ไผก็ดี อารมณ์ความรู้สึกที่พอใจ เป็นเหตุแห่งความไม่พอใจนั่นแหละ พวกเจ้ากลับเข้ามาลมหายใจพวกเจ้าโลด กลับเข้ามา มันสิวาง มันสิปล่อย มันสิตัดของมันเอง เฮามีหน้าที่รู้ เฮามีหน้าที่รู้ รู้อยู่อย่างเดียวนั่นแหละ นั่นแหละวาง มันวางเอาเองดอก มันบ่นำเข้ามานึกคิดอยากเอาชนะกับไผเด้ นั่นแหละวาง มันเป็นแบบนั้น เอา พอ